শরীররও কুনু গতি বুঝি না। ইতা মা ফুয়া গেলা কই বে? ও রত্না, রত্না। আ বাবা, আ বাবা। ও আইয়া। বাবা, বাবা, চাইয়া দেখো। কই যাও? কই গেছলে? আমি বাবা বাড়ি যাইতাম। আমি কলো গেছিলাম পানি আনতাম। ও এক জগ পানি আনতে 1 ঘন্টা লাগি যায়নি? কুন সময় ধরি তোরে দেখরাম না। এক জগ না, দেখো না, আমি বালতি ভরি আইনা পানি অনো থই যাই। এ রবা হুনো, অউ যেন তুমি যেন বারইয়া যেন যাইরায় গিয়া। ঘরর মধ্যে চাউল নাই, এক জেরা বাজার হাট নাই। আইয়া যেন খাইতায়, রানতাম কিতা? কিতা করমু কছাইন দেখি সুমনার মা? আমার আতো তো এক পেনিও নাই। এর বাদে নিজে বুড়ো অইগেছি, কুনুগিয়ে কাম কাজও নেয় না। ও হেদিন রাজুরে ইটা কইলাম, তুই তোর বা যুগালির কামো যাস, তোর ঠিকাদাররে জিকা করি, যুদি আমারে নেয়, 200 টেকা দিলেউ চলবো। কয়, না, মুরব্বি মানুষ নিতো না, আমি বুলে কাম চুরি করমু। ও বাবা, মানষে কয় তুমারে কাম দিতো না, তুমি কাম চুরি করো, কামো যাওয়ার দরকার নাই। আমারও ক্যান্টিনর মাঝে নানি মুড়ি আছে, মুড়ি খাইয়া থাকি দিমুনে। দূর বেটা, মুড়ি খাইয়া কিলা থাকবে? তুই মুখে দিয়ে যাইয়া দেখ, কিতা পেট ভরি দিব নি? আফজল রে, তুই একটু তা বুঝ রে বাবু, বাক্কর তো বড় অইছস, একটু জ্ঞান বুদ্ধি মাথাত আরা। ই যেলা রসে রঙে দিন যার ইলা যাইতো নায়। দুইও চউখ বাবায় মুজিলাই দেখবায় নে কত ধানে কত চাউল। অতার লাগি কইরাম দাঁত থাকতে পানি চিবাও। বাবা মরলে পস্তাইবায়। বাবা, তুমিও আমার থাকি আরো বড় জিদা, বড় অইলে জিদা অইবায়। কি সুন্দর করি দাঁত দিয়া পানি চিবাইতাম, পানি চিবানি যায় না, যে পুত করি বার অই যায়। মুখখান বন্ধ কর। তুমারে কত করি কইলাম, আমারে বাজারো দিলা, 1500 টেকা বেতন দিব। আব্বা। দোকানো। আম্মা, আমি যাইয়ার গি। যাইরায় নি গো মাই, খেয়াল করি যাইও, যাও আল্লাহর হাওলা। ও দেখো চাই, ফুড়িগুতা না খাইয়া যার, ঘরর মধ্যে কুন্তা নাই, যাইয়া সিলাই কাম কিলা করবো? ও বেটি মাইজি, কুন্তা যে খাইয়া যাইরায় না গো মাই, আস্তা দিন কাম করবায় কিলা? আব্বা, তুমি তাইন চিন্তা করিও না, মেঘ আইয়র, আমি তাড়াতাড়ি যাইগি। আচ্ছা, যাও, যাও, ওই আকাশর অবস্থা ভালা নায়, অউ মেঘ, অউ রইদ, অউ কান্দাই করি লাইছে, বুঝা যার রাইত 10টা বাজে। কিয়া বানি? আমি দেখো মনে আছে নি? কিতা? ওই তো, টিপ দাও, টিপ আছে। ও, আচ্ছা, আনমু নে, আনমু নে, আচ্ছা, আমার আম্মাই, আমি, আম্মাই। আচ্ছা, আচ্ছা, খেয়াল করি যাইও গো মাই, খেয়াল করি যাইও। রত্না, তুমি ঘরো যাও, আর আমি আফজলরে লইয়া দেখি যাই দোকান, কুনটা ওদের আনতাম পারি নি বাকি কইয়া, ওগু দে। আচ্ছা। আমার জানো না। ওগু দে। যাও, ঘরো যাও। যাও। চল, বাবা, আইও। ওই, ওই, আর দেখি তো মুরগি, ও সারগুন খাইলিব। ও সারগুন খাইলিব মুরগি, দেখি। আমার টিপ লইয়া দিবেন। আল্লাহ রে বা। হারাশ আলী, জি। কিতা দিরা? টিপা দিরাম। লাগের না তো। দিরাম তো ভাই। হারাশ আলী তো সব সময় তুমার কামো নিয়োজিত। ও হারাশ আলী। মন্তাজ আলীর ফুড়ি সুমনারে দেখছো নি? ও কিতা কইলে ভাই? দেখছি তো। ও টেইলারি কাম করে ভাই। যে সুন্দর অইছে না নি ইদানিং। খালি সুন্দর নায়। পুরা কাটলর কুয়ার এখান। ওই ভাই। ওলান বালা লাগে চাইতে, হেদিন তো আমি দেখি আমার পরান একবারে জুড়াই গেছে। চউখ ফিরানির, চউখ ফিরানির মতো। অত সুন্দর অইছে তাই, পুরা লেবদা লেবদা। ওই ভাই, গাঁওত দেখার মতো এগু ফুড়ি। দেখতেও যে সুন্দর লাগে। সেই ভাই, সেই। ও হারাশ আলী, তোর মা দুনিয়াত আনি মন্তাজ আলীর ফুড়ির লাগি আমার দিলর মাঝে কুতকুত, কুতকুত, কুতকুতি শুরু অই গেছে, বুঝছস? এরে, যে কুনুতার বিনিময়ে মন্তাজ আলীর ফুড়ি সুমনারে আমি চাই। এ, ভাই, ও কিতা কইন? মন্তাজ আলী গরিব মানুষ, আর গরিব মানুষর ইজ্জত অইলো বড়। আপনে যুদি তান ফুড়ির ইজ্জত নষ্ট করিলাইন, তে তান আর কিতা থাকবো? গরিবর তো ভাই আর কিচ্ছু থাকতো নায়। ইজ্জতর মুখও মার চায়, টেকা থাকলে আনি ইতা ইজ্জত ঢাকা যায়। হাছা কথা কইছইন, টেকা থাকলে বাঘর চউখও মিলে কিনতে। তুই খালি নজর রাখবে, কুন সময়, কুন বালা, কুন রাস্তা মুখা সুমনা আয় আর যায়। বস, শেষ খালাস। ঠিক আছে, অনে সুমনার পিছে দি নানি হারাশ আলীর CC camera fitting করি দিলা। সুমনা যেবায় যায় না হারাশ আলী ওবায়। মনো করইন সুমনা কুন সময় কুনানো গেছে, সব খবর পৌঁছাইমু। কুনানো গেল, কুনানো খাইলো, কুনানো ঘুমাইলো, এভরিথিং খবর সব আপনার গেছে পৌঁছাইমু আমি। সুন্দর কথা কইছস। আমিও নানি তোরে বেজার করতাম না, আমিও তোরে আনি বালা টিকে খুশ করিয়া দিমু, যেন আমার কাম অই যায়। খুশ করা মানে কিতা বুঝলাম না। তুই তো মাঝানো কইলে আনি বেটা মোবাইল লইতি, টেকার লাগি তো লইতে পারলে না। না। আমি তোরে দামি একটা মোবাইল লইয়া দিমু, গিফট, গিফট। ইটা তো বুঝছি, খালি মোবাইল দিলে তো অইতো নায়। তে আর কিতা চাস? বাক্কা দিন থাকি নানি, ওই যে লাল পানি আছে নানি। তোর বেটা, ডাক্তারে নিষেধ দিছে আমি লাল পানি খাইতাম না। আচ্ছা, আমি খাই দিমু নে। তে আমিও একটু খাই। অইবো। তাইলে সুযোগ সন্ধান কর, কুন সময় আয় আর কুন সময় যায়। তাইর লাগি কিন্তু আমার মাথাটা নষ্ট অই গেছে, পুরা নষ্ট। আচ্ছা, ইতা চিন্তা করবা না, মনো করো না নি, শিকার আইয়া জালো বন্দি অই গেছে। যা বেটা, তুই আমার বাঘর বাচ্চা, বুঝছস? লেট করিস না, অখনউ যা। অখনউ যাই। অখনউ গিয়া আমারে তুই কুন জাগাত তাই আছে না আছে, বালা ঠিকে জানিয়া আমারে খবর দে, আর মোবাইলর মালিক তুই অই যা। আচ্ছা, অখনউ যাইরাম। সিরকেট যেলান জ্বলতে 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 একবারে গুড়িত যায়, অউলান সুমনার লাগি আমার ভিতরে খালি জ্বলের আর জ্বলের। কুন সময় সুমনারে পাইতাম? আমি নষ্ট মনে নষ্ট চোখে দেখি তোমারে, মন আমার কি চায় বুঝাই কেমনে। আমি নষ্ট চোখে নষ্ট মনে দেখি তোমারে, মন আমার কি চায় বুঝাই কেমনে। আমি নষ্ট চোখে নষ্ট মনে দেখি তোমারে, মন আমার কি চায় বুঝাই কেমনে। ও সুমনা গো। মতই মিয়া অইলা দুনিয়ার জমিদার। সবজি দি খাইলাম ভাত, খাইতে সময় লাগলো জব্বর বড় তিত্তা তিত্তা। হ্যাঁ? কিতা বা মতই ভাই, ই সাত সকালে কুন গাঞ্জা টান দিরায়? আরস, হ্যাঁ। মানুষ নায় সরস, তোমার বালা নায় পরশ। হুনো, গাঞ্জা আমি খাই না, গাঞ্জা আমারে খায়। বুঝছি, গাঞ্জা তোমারে খায়, গাঞ্জা আমিও খাওয়াইমু নে। ও বা, আমারে একটা কথা কইতে পারবায় নি? কও। সুমনা ই রাস্তা বায় আইতে যাইতে দেখো নি তো? মন্তাজ চাচার ফুরি সুমনার কথা কইরা নি? দেখছি, বিলপারের রাস্তা বায় যার। হ্যাঁ? ই কিতা কও বা? বিলপারেদি যার? ও বা, একলা একলা যার নি না লগে কেউ যার? এই, একলাই যার দেখছি। আচ্ছা, একটা জিনিস বুঝা যায় না। তোর চউখে খালি চক চক করে কেনে রে? আমার চউখে চক চক করউক আর ফোক ফোক করউক, ইটা আমার বিষয়। তুই অততা বুঝছ নে। তুই তোর গাঞ্জা খাইরে, গাঞ্জা লইয়া থাক, আর বেশি মাতিস না। আর শালি, মনাইর লগে থাকিয়া নষ্ট অইও না। মনাই মিয়া অইলো আস্তা একটা শয়তান, তার লগ ছাড়ো। মতই মিয়া, এরে, মুখ সামলাইয়া মাতো। মনাই ভাই অইলা গিয়া আমরার গাঁওর ভিআইপি মানুষ, মানে ভিআইপি লোক। ভিআইপি নায় রে, ভিআইপি নায়। ইগু অইলো 13 নম্বর মাস, জাতে বদমাইশ আর লুচ্চা, বেটিন দেখলে পাগল অই যায়, বুঝছস? এ বেটা, এই, তুই বেশি বুঝিলাস, বেশি বুঝাত যাইস না। নায় নায় কিতা করমু, তুই নিজেও বুঝতে নায়, টের পাইতে নায় রে ময়না। এ আরস, বালা নায় তোর পরশ, অই যা সরস। আমারে থ্রেট মারস না কিতা রে আরস? থ্রেট মারস না কিতা? হুন, মতই মিয়ায় মরার আগ পর্যন্ত হাছা কইয়া সৎ পথে চলিয়া মরবা, বুঝছো নি? তুমরার লাখান জুফরা হিসাবে চলতাম না বে, জুফরার লাখান মরতাম নায়। হায় রে আমার সতালা রে, গাঞ্জা খাইতে খাইতে লঙ্গিত থাকে না ফোস, ঢিলা অইয়া লঙ্গি বাইয়া পড়ি যায়, আর তাইন আইছইন সতালা, সতালা ভাবে চলরা। এ বেটা, তোর লাখান মনাইর দালালি করি আমি খাই না। মনাইয়ে পাপ করে, বুঝছস নি? আর তুই কিতা করস জানোস নি? তার লগে লগে সায়া দিরে, দালালের দালাল। দূর যা হর। দেখরা নিকলা ঠেলা মারে। এই, যা, যা। মনাই মিয়ার দালালি বালা করি কর। বুঝবে? মনাইয়ে পাপ করে, তুইও লগে পাপ করবে। একদিন শাস্তি অইবে, সাজা ভোগ করিয়া যাওয়া লাগবো ই দুনিয়ার তন দি। মতই গাঞ্জা খায়, কেউর ক্ষতি করইন না। কেউর ক্ষতি করইন না। সৎ মানুষ, সৎ পথে চলিয়া মরুম বেটা। তুমরার লাখান শয়তানি করি মরতাম না রে, শয়তানি। চিপ খাইবে নে রে বাবু? ধান যদি বালা থাকে, হকলতা বালা। দোকানদারে কিতা বা মন্তাজ ভাই, কিতা খবর? দেখা উকা যায় না দেখি। আর দেখতায় কিলা রে ভাই, অত আছি আল্লাহ আল্লাহ করি। তুমার এক খবর। কিতার খবর? ওবা, তুমার বুলে ফুড়ি এগু আছে বিয়ার বাকি ঘরো। ওই রে ভাই, ঘরো তো ফুড়ি এগু আছে বিয়ার বাকি। ওই বা, আমার বইনে টেইলারি করে, ও তাই ঘর সংসার চালায়, আন্ডা আর কুনু রুজি উজি নাই, জানি বাবা। আল্লাহ, হকল মাতো মাতিয়া রাস্তাত যদি এক খবর পাই, কান্দে বইয়া নিয়া ঘরো থইব, সার ডেগো থইব, খেত্তিত থইব, এর বাদে সিননে আর আদনে নিয়া বেচবো যে সাখানো, অততা মাতো কিতার লাগি? আমি 100 দিন ইটা কইছি, পুরান চাউল বাটে বলে মুরব্বিন্তর মাঝখানো যে গুলামে মাতে ইগুকে, ইগুকে বেয়াদব বলে গো, পাথর বাচ্চা, এমনি জান জানো না রে অলি। বড় ভালা অইছে রে বা, আমার ভাগনা এগু প্রবাস তনে আইছে, তার গেছে বিয়া দিলা, কেউ নাই, তারা এক ভাই এক বইন, বইন বিয়া দিলাইছে, হে একলা, তোর ফুড়ি সুখে শান্তিতে থাকবো। প্রবাস, প্রবাস কানো রে ভাই, প্রবাস উবাস চিনি না। হউ ঢাকা বাদে না কিতা? ও মনবরর ফুড়ি এগু বিয়া দিছে কুমিল্লা না কুড়িল্লা। হতা থাকি আইতে অইলে 3 দিন লাগে যাইতে, 3 দিন। 1 বছর 1 দিন ফুড়ি আয় না, দামানও যাইতে পারে না, যাইতো কিলা চিনে না তে। ইতা না প্রবাস টবাস না, যদি বিয়া দিতে অয় গাঁও গ্রামও দেখো কুনুখানো, আমরার সিলটর ভিতরে। ওই, ওই, সিলটর ভিতরে দেখো, ইতা দূর এলাকাত আমার বইনরে বিয়া দিতাম না। ওই। নিজর এলাকার মাঝে দেখো দামান। জীবনে না প্রবাস এলাকাত না রে। লাগতো না। ও ভাই। দূর বেটা, বাপ আর ফুয়া এক জাত। আমি কইছি বেটা, দামান থাকে প্রবাস, প্রবাস। ও তো বেটা, বেং প্রবাসর কথা আমি উত্তর করাম, প্রবাস টবাস চিনি না, ইতাও মনে করে ঢাকা বাদে দূর হই। ইতা দিতাম না আমার ফুড়ির বিয়ারে। দূর বেটা, আড়ুয়া কুনানোর। বিদেশ, বিদেশ। ও বিদেশ কইরেন, তে তো বিলাত কইতে, আল্লাহ মালিক। বুঝাইয়া কইতে পারে না, প্রবাস কইতে কই না জানি কোন দেশর কথা কইরে, বাংলাদেশর ভিতরে। ও বাবা, বিলান্তি যাইছি না, ওটা দেখো। ও তো বিলাত, বিলাত, বিলাত। দুবাইত থাকে, বালা টেকা পয়সা রুজি করে। তিয়ার দেখলি, তিয়ার দেখ রে ভাই, একটা কামর কাম করবে। আমার ফুড়ি কিন্তু বালা আছে রে বা, মন্তাজ আলীর ফুড়ি বললে কথা। ই ফুয়ার লাখান রুটা কাটতা নাই, টেইলারিও জানে। টেইলারিও জানে, বাচ্চা দেখ রে ভাই, এখানে হক্কল কাম জানে। হক্কল কাম জানে, আমি বিদেশ যাইমু বাবা। আমি কইছি, আমি কইছি, আমি কইছি, আমি কইছি। তুই আর মাততে ভাই, মাততে আমারে বিষয়টা জানাইস, বুঝছিস নি? আচ্ছা, তে কই যাইতে? আমি তো ভাই যাইমু বাজারে। বাজারে যাইতে? ও, বাজার বলতে ও উয়ার দোকানো যাইমু, যাইতাম গো, চল, আমিও যাইতাম। আমার কাম আছে, আয়। আল্লাহ, ইদানি খাওয়া দিবা রে গেছে। খাওয়া যে আসলে ইন্টারন্যাশনাল একটা প্রবলেম। কিতা গো সুমনা? কিতা ভাই? তুমারে দেখিয়া মনাই মিয়ানু জান বাঁচে না। নাম তুমার সুমনা। ভাই, রাস্তা ছাড়ুক্কা, প্লিজ। হ্যাঁ? কই যাইতায় মিস? ভাই, টেইলারি কাজো যাইতাম। আইজ নু আমি তোরে চাই। দুষ্টা কিতা আমার? তুমি নু রসর খামার। সোনা ভাই, সোনা ভাই, করিও না আমার সর্বনাশ। হ্যাঁ? ইকটা নু আমার অভ্যাস। ভাই, আল্লাহর বায় চাইয়া ইতা করবা না। আমার অসুস্থ মা বাপ ঘরো। হ্যাঁ? ইটা নু উনার টাইম নাই আমার। আমারে ছাড়ি দেইন আপনে। আমি মানুষ ডাক দিমু কিন্তু। ইখানো নাই কুনু জীবজন্তু। বন্ধ অই যার কিন্তু আমার দম। চুপ! কথা কইবি একবারে। ছাড়ি দে জানোয়ার। মিঠাও আছে একবার। তোর ঘরো নাইনি মা বইন? বেশি মাতলে খুন করমু তোরে অখন, আয়। ভাই, আমারে ছাড়ি। কইছি না আইতে? আমি তো তোমার কোনো দোষ করছি না। তোরে কইছি না আমার লগে আইতে? ভাই, আমার তুই দোষ করছস না, ঠিক আছে, কিন্তু অত সুন্দর তুই। তোরে যদি একটু আমি না ছুঁই, অইবো? ভাই, আমি তোমার বইনর লাখান, ছাড়ি দে। দূর তোরি, অত কথা। ভাই, ভাই, ছাড়ি দেও। হ্যাঁ? ভাই, আমি তোমার পাও ধরো। তুমি আমারে নিও না, ভাই। পাও ধরি অইতো না তো। আমার ইজ্জত। যাইবা আর আইবা, বুঝছো? ভাই, আমারে মাফ করে হায় রে হায়। খালি যাইবা আর বাদ আইবা। ভাই, আমার ইজ্জতটা টেকা পয়সা দিন লাগে আমি দিমু নে। আমার টেকা পয়সার দরকার নাই ভাই, আমার ইজ্জত বড়, ছাড়ি দে ভাই। এখানে কিচ্ছু অইতো না। আব্বা। আহা। আও, তাড়াতাড়ি আও, তাড়াতাড়ি আও। আইও। আব্বা। ছাড়ি দেও না ভাই। তোমার দুজন ভালো। কুনু কথা না। কুনু কথা কইছি না। আমারে কুনানো লইয়া যাইরা? এই। আমার ভাই, আল্লাহ, কেউ নাই নি আমারে বাঁচাইতো? ভাই, আমি যাইতাম না। না ভাই, নু। ভাই, আমি যাইতাম না, আমারে ছাড়ি দেও। ভাই, আমারে ছাড়ি দেও, ভাই। ভাই, আমারে ছাড়ি দেও, আমারে ছাড়ি দেও। কেউ নাই নি আমার? ও আল্লাহ! আমার তো সবতাউ শেষ। আমারে একটু পানি খাওয়াইন। হারামজাদি, কুনু পানি নাই। পানি না খাইলে আমি মরি যিমু। বন্ধ অই যার আমার শ্বাস। তুরা পরে নু অই যিবে আমার আতো তুই লাশ। হ্যাঁ? হ্যাঁ? ইতা কিতা কইন? আমার জীবন দেইন ভিক্ষা। তোর জীবন যুদি দেই ভিক্ষা, পরে নু দিলাইবে আই আমার শিক্ষা। ভুলি যিমু সব ঘটনা। তোরে আমি বিশ্বাস করি না, বিশ্বাস করি না। বিশ্বাস করো, ইতা কেউ জানতো নায়, কেউ জানতো নায়, আমার গেছে সবতা থাকবো। তুই তো অখন বাঁচতে করি কইরে জানতো নায়, বাদে কিন্তু সবতা জানাইয়া দিবি, আর পুলিশে ধরবো। না, না, আমি কেউরে কুন্তা কইতাম না। আমি যুদি কই তে তো আমার ইজ্জত যাইবো। আমি আমার সবতা আমার গেছে রাখ। বিশ্বাস করো ভাই, আমি কেউরে কিচ্ছু কইতাম না। আমারে জানে মারিও না। অখন তোরে জানে মারমু, তুই রেডি অই যা। না ভাই। ও ভাই। নাই না। ইয়াল্লা ভাই, মারিও না, মারলে আরো তিন বিপদ আইবো আমরার উপরে। যেহেতু কর নানি কেউরে কইতো নায়, তে তাইরে ছাড়ি দেই, আর কইলে তো বা তাইরও ইজ্জত যাইবো। ছাড়িয়া আমরা যাইগি দেই। এই, কেউরে কইবে নি? না, আমি কেউরে কইতাম না, বিশ্বাস কর ভাই, আমি কেউরে কইতাম না, সত্যি, কইলে তো আমার ইজ্জত যাইবো। কস, তাইলে হায়াত থাকতে মরবি, বুঝছো? চল। হ্যাঁ? তুমি তো জানো না। তো রুজি করে আনতাম নি? তোমার বাপু কিছু, ও বাবা। সুমনা, এ কিতা অইছে রে পুত? বাবা। তোর রক্ত কিতা লাগি? কই কিতা লাগি? বাবা। আমার পুতে কিতা অইছে? কিতা অইছে? ও তো কথা না, রক্ত লাগি। কিতা অইছে? ইন্না লিল্লাহ। ও মাই কি? কিতা অইছে তোমার পুতে? সুমনা? কিতা অইছে? ও মাই কি, তোর কিতা অইছে বে? ও সুমনা, ইয়াল্লা, আমার ফুড়ি নাকে মুখে রক্ত রে, ও মাইজি বা, তোর কিতা অইছে? ও সুমনা। আমার কিচ্ছু নাই আব্বা, আমার যা আছিল সব শেষ, আমার সব শেষ আব্বা। কিতা অইছে গো ভাই? আব্বা। কিতা অইছে গো ভাই? কিতা অইছে গো ভাই? আব্বা, মনাইয়ে আমার সব শেষ করিলিছে আব্বা। মনাইয়ে? মনাইয়ে সব শেষ করিলাইছে মানে? ও জীবনের ভাই, তে কিতা কয়? মনাইয়ে আমার ফুড়িরে কিতা করছে? ও জীবনের বা, আমি তো চিন্তা করি পাই না, ও মনাই রে, ও মনাই রে, ও মনাই। ইয়া আল্লাহ, ই কিতা হুনরাম আমি? ই কথা হুনার আগে আল্লায় মরণ দিলা না কেনে আমার? ও বাবা, আমি বুঝিলাইছি। আমার বইনর ইজ্জত নষ্ট করলি তো মনাইর বাইচ্চা। আমি তার গলা দুই টুকরা করলিমু, আমি তারে বাঁচতে দিতাম না। বাঁচতে দিতাম না, আমার বইনর সর্বনাশ করিলাইছে। জলিল রে, ই কুলাঙ্গারর বাইচ্চার লগে আমরা পারতাম নায় রে পুত। ইগু বড় ক্ষমতাবান, বড় খবিস, বড় বেত্তর মানুষ রে পুত। আমার বাইচ্চা কিতারে ডাকাতি করিলছে। পারতাম না কেনে বাবা? পারতাম না কেনে? আমার বইনর ইজ্জত নষ্ট করছে, তাইর সবতা শেষ। এই দুনিয়াত কিতা বিচার নাই নি বাবা? বিচার নাই নি? আমার বইনর এখন কিতা অইবো? আব্বা, আমি আর ই সমাজো মুখ দেখাইতে পারতাম নায়। আমারে তুমরা বিষ আইনা দেও, আমি বিষ খাইয়া মরি যাই, আব্বা। ইতা পারে না। অপরাধ তো তুমি করছো না গো মাই। তুমি মরতায় কেনে? ইতা অপরাধী অকলর দুনিয়াত বিচার অইবো, আল্লায় দুনিয়ার দার দুনিয়াত বুঝাইবা। আল্লায় দুনিয়ার দার দুনিয়াত বুঝাইবা, অইলে কিতা করবো? বাবা গরিব, যুদি বাবা অলাখান মাতব্বর টেকা পয়সা আলা অইতাম, তাইলে অখনউ বাবা অ্যাকশন লইতাম পারলাম অনে। ই সমাজো গরিবর কুনু দাম নাই গো ভাই। গরিব কুলো জন্ম লইছি, যার গেছে যাইবো, ও ধরম দেবো। মাতিও না, তুমি মরতায় কেনে? তুমি তো অপরাধ করছো না, তুমি তো অপরাধ করছো না। ও বাবা, আমি মেম্বারর বাড়ি যাইরাম। গিয়া মেম্বারর গেছে বিচার দিমু। দেখমু মেম্বারে কিতা বিচার করে। আর যুদি মেম্বারে বিচার না করতে পারে, আমার বইনর বিচার আমি করমু, আমি করমু বাবা। অয় রে পুত, যা তুই, যাইয়া মেম্বাররে কইস, সকাল বাটে আমরার বাড়িত আইতা। মেম্বারর গেছে গিয়া লাভ নাই, মেম্বারর গেছে যাওয়া মানে বেটা বিপদ আরো বাড়ানি। জোর যার মুল্লুক তার, টেকা দি বিচার কিনিলিবো। আব্বা, ই দুনিয়াত যদি আমার বিচার না অয়, তাইলে আল্লার আরশ কাঁপবো। আব্বা, আমি আমার বিচার চাই আব্বা, আমি আমার বিচার চাই আব্বা, বিচার চাই। ওই গো মাই, এই জানোয়ারর বিচার অইতোই। জানর মায়া ছাড়ি দিছি, জানর মায়া ছাড়ি দিছি আফজল। যা মেম্বাররে লইয়া, মেম্বাররে লইয়া, দরকার লাগে জীবন দিমু, তার বাদে ইতা জানোয়ার অকলর বিচার অইতে অইবো দুনিয়ার মাটিত। বাবা, আমি ওখানে যাই না। এই আমরার দুনিয়াত, এই দুনিয়াত যত গরিবগুলো, যত সন্তান অকল আছইন, তারার কিন্তু অবস্থা খারাপ অইযিবো এই সমস্ত জানোয়ার অকলর কারণে। ঘরো আয় গো ভাই, ঘরো আয় বাবা, এখনো বাঁচি আছি, জান দিলাইমু বেটি, জান দিলাইমু, জান দিলাইমু, জান দিলাইমু। ওবা মেম্বার, আমার দেখি বেড়া মারিয়া দিলায় না, টেকা পয়সা নিলায় কি, বেড়া তো আর মরলো না দেখি। আরে অলি মিয়া, বুঝো না কিতার লাগি? বেড়া তো আমি ইনো একলা মারতাম পারতাম নায়। ই মানুষ না আইলে তো আমি কিলান বেড়া মারমু? আমি কিতা ব্যক্তিগত বেড়া মারতাম পারমু? ওবা মেম্বার, ই বেড়া আর কুন দিনও মারতায়? আরতে আরতে আমার জুতা করি দিছে তারা। ও মেম্বার, আমার লগে আন্ডা মারিয়া আও রে বা, আন্ডা মারি ডাকাইত ঢুকি গেছে। দূর, কিতা কও? দিনো সবরে তোর বাড়িত ডাকাইত ঢুকিয়া কিতা করতো? আর তোর বাড়িত কিতা আছে, নোয়া? ও মেম্বার, আমি চাইলাম না ইনো কইতাম বিষয়টা। ডাকাইতি উকাইতি কুন্তা নাই। মনে অয় ডাকাইতে আমার বইনরে ডাকাইতি করিলিছে। এ বেটা, কিতা কইতে চাইরো, অখানতা খুলিয়া কও। কিতা খুলিয়া কইতাম, শরমর কথা। মনাইর ভাইসাব গেরানি আমার বইন রাস্তা মুখে আওয়ার সময় আমার বইনর সর্বনাশ করিলাইছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কারা ডাকাতি করিলাইছে রে ও মেম্বার? কিতা কইলে? অত বড় সাহস মনাইর, অত বড় কাম ঘটাইয়া বই রইছে। না, না, তে তো আমি মেম্বার ইনো খাড়া থাকতাম পারতাম নায়। মেম্বার সাব, ইদানিং কিন্তু ধর্ষণ আর খুন খারাপি খুব বেশি বাড়ি গেছে, এটা ব্যবস্থা করউক্কা। ও মেম্বার, আমার বাবায় পাঠাইছইন, আপনে আমার লগে ফট করি যাইতা। ওই, ওই, ও অলি মিয়া, চলো, মন্তাজ আলীর বাড়িত গিয়া দেখি ঘটনা কিতা অইছে। ও মেম্বার, আপনার ঘরো বন্দুক আছে নি? থাকলে বন্দুকটা লউক্কা, আমি মনাইরে গুলি করি মারিলিমু। ও পাগল। গুলি করি মারিলিমু। ও পাগল, নিজর আতো আইন লইতা কেনে? আইনে করবো আইনর কাম। তুমি করিয়া কেনে অপরাধী অইতায়? ওবা মেম্বার সাব, মনাই মিয়া অইলো গাঁওর প্রভাবশালী মানুষ, তার লগে কুন্তা করতা পারতা নায়। আমার মনো অয় না আপনে বিচার করতা পারবা করি। ওটা এক মাত মাতলায় কি? আমি টেনাই মেম্বার থাকতে আমার গাঁওত অন্যায় অবিচার চলবো, আর আমি টেনাই মেম্বার বই রইমু, তে গাঁওর সমাজর মাইনষে আমারে কিতার লাগি মেম্বার বানাইছইন? আমি দরকার মরি যিমু, বুঝছো নি? অন্যায়কারীর বিচার করিয়া মরমু। আটো। ফট করি আইও, ফট করি। এ রে, কুন্তা নি, ঘর খান্তা খেয়াল রাখো, আমি যাইরাম গি বিচারো। আমার বাচ্চার ডাকাতি খান করলো কিলা মেম্বার? আইজ আমি গরিব গতিকে বিচার পাইরাম না তুকাইয়া। এ বাচ্চায় আমার জিল্ল সংসার চালার মেম্বার, আমি কই যাইতাম? মন্তাজ, তুমি কান্দিও না, বুঝছো নি? তুমার কান্দন দেখি আমি বরদাস্ত করতাম পাররাম না। আমরা আইছি তুমার বিচারর লাগি, উপযুক্ত বিচার করিয়া দিমু। মেম্বার সাব, আমার তো মাথা ফাটি গেছে। আমি সমাজো মুখ দেখাইমু কিলা? আমি সমাজো মুখ দেখাইমু কিলা? মেম্বার সাব, আমার ফুড়ির যে ক্ষতি করছে, তার উপযুক্ত বিচার চাই। ও বেটি সুমনা, তোর লগে যে ঘটনা অইছে, ই ঘটনা যুদি পুলিশ ফালিশ আয় আর কোর্টো যাওয়া লাগে, ইখান ঠিক মতো কইতে পারবে নি না ডরাইবে? জি অয়, আমি সবতা কইতাম পারমু। মনাই মিয়া একলা আছিল না, লগে আছিল আরশ আলী। আরে কপাল রে, যুদি আমি ই সময় থাকতাম, তে দেখলে নি, লাইতে একবারে মাটিত লাইলাম রে। ছি, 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 ছি। মনাইর অত বড় সাহস অইছে নি? গরিব পাইয়া তাই বেটির উপরে অত বড় নির্যাতন করলো। ও আরশ আলী হুয়াগুতারে অত মায়া করতাম আমি। আমি জীবনে ভাবছি না হে ইতা করবো। হে কির লগে সঙ্গ দিয়া অউ কামখান করতে আছিল নি? তুমিতাইন কেউ কুন্তা মাতা লাগতো নায়। মনাইরে আমি অনো নাই। আইজ যুদি রে আমার দুগু ভাই থাকতো, তে হে ইতা সাহস করতে পারলো না অনে। আমার কুনু লোক নাই। হ্যালো, মনাই নি? ওয়ালাইকুম সালাম। ও, আমি আমি তো টেনেই চাচা কইরাম, মেম্বার। কিতা অইলো ভাই? কুনু কিচ্ছু মাতো না, নিরাই বই থাকছো। না কুনু বাশ হামাইলো আমরার ভাই? বাশ হামাইছি মানে? আইকলা বাশ। আইকলা বাশ? মেম্বারে আমারে ফোন দিছে। দিয়া উঠিয়া কইছইন যে কুনুতার বিনিময়ে আমি খুব দ্রুত গতিতে মন্তাজ আলীর বাড়িত যাইতাম। মন্তাজ আলীর বাড়িত? হ্যাঁ? ই কিতা কও? ও, কিতা করতাম, মাথায় কুনু কিছু কুলার না। অখন তো ভাই লাগের বেড়া লাগি গেছে। আমার গেছে লাগের না নি, সুমনা সবতা মেম্বারর গেছে কই দিছে। এখন তো মান ইজ্জত লইয়া টান পড়বো ভাই। ওরে আরশ আলী, যদি সুমনা যদি মেম্বারর গেছে সবতা কইলায়, তাইলে তো গাঁওত মুখ দেখানি টাফ অইযিবো। গাঁওর মানুষ এমনে আমার উপরে খেপাইল। কিতা করতাম, মাথায় কিন্তু কিচ্ছু কুলার না। মেম্বারে যেহেতু কল দিছে না নি, তে আর আও যাই। আর আমরা যে ইতা করছি না নি, ইতা কুনু সময় স্বীকার অইবায় না। আর আমরা যে ইতা করছি, ইতার কুনু প্রমাণ আছে নি? মেম্বারে বুঝবো নি আমরা ইতা করছি? দূর মাখা। অখন নানি সবতা সাফে বার অইয়া আইবো। হে কিতা করছে, কুন দিন করছে, না করছে, সবতা কিন্তু নানি ডিএনএ টেস্ট করলে আইবো। এক কাম করতে অইবো, টেকার বিনিময়ে নানি মেম্বাররে কিনতে অইবো এবং টেকা দি বিচার চাপাইতে অইবো। সমস্যা নাই, টেকা দিলাইবায় মেম্বাররে। আর যদি দরকার লাগে না নি, মন্তাজ আলীরেও টেকা দিলাইবায়। আর বিচারা তো অভাবী মানুষ না নি, অভাবী মানুষ টেকা দিলে মুখ বন্ধ অইযিবো, কেউরে কিচ্ছু কইতো নায়। চল যাই, দেখি গিয়া কিতা করা যায়। যুদি দেখি না নি হিসাবো গরমিল, তাইলে অন থাকি বাগিয়া আইমু। অইবো। আর যুদি দেখি টেকা দি সবতা সমাধান অই যায়, তে তো ঠিক আছে। সমাধান করি আইমু নে। আট। মেম্বার সাব, কিতার লাগি ইকানো আনলায় বুঝলাম না। কিছু দরকার নি? মনাই, কিতার লাগি আনলাম ইখান বুঝরায় না নি? কিতা দুষ করছো অখান নিজে নিজর লগে বিবেক করো, কিতা করছো অখান বুঝলে বুঝবায়। আমি বুঝলাম না, কার লগে দুষ করছি? কউক্কা আমারে। তুমি মন্তাজর ফুড়ির লগে, সুমনার লগে কিতা করছো? নাউজুবিল্লাহ, নাউজুবিল্লাহ, মেম্বার সাব। তা কিতা মাতরা, কিতা কইরা, হে? আপনেও ফকিন্নির ফুড়ির কথা বিশ্বাস করিয়া আমারে ফোন দিও খানো আনিল্লা, তো ঠিক করছইন না আপনে। মনাই, মুখ সামলাইয়া মাত, আমার ফুড়ির সর্বনাশ করছস, আবার অনো ফকিন্নি কইরে কিতা? চাচি, কিতা মাতরায় গো? উল্টা পাল্টা মাত, মিছা মাতো কেনে? মনাই ভাই কিতা করছইন তুমার ফুড়িরে? মেম্বার হুনো, তারা আমার ইজ্জত মারতো করি ষড়যন্ত্র করের, বুঝছো? ইতা ফকিন্নি ছোট লোক, তে কিলান আমার ইজ্জত মারতো, অখানো লাগি খাড়া অইছে। ওরে বা, ফকিন্নি ছোট লোক, তার লাগি তো আমার ডাকাতি করছো, নাইলে পারলায় না অনে। অইছে, তুমি মাতিও না, আমি মাতরাম। ওবা, মনাই, ই ফুড়ি অইলো গিয়া সরল সুজা মানুষ, তাই মিছা মাততো নায়, ঘটনা সত্যি, এর লাগি তাই হাছা কথা কর। ও মিয়া, কম মাতো, কম মাতার চেষ্টা করো। তাইর লগে কিতা করছি না করছি কুনু প্রমাণ আছে নি? প্রমাণ ছাড়া নি কোর্টর জজ সাবও রায় দেয় না। আর তুমি তো গাঁওর 1.5 টেকার মুরব্বি। প্রমাণ? প্রমাণ আমার গেছে সবতা আছে। তুই আমার লগে যা যা করছস, তুই ছাড় পাইতে নায়, তুই কুনুদিন ছাড় পাইতে নায়। মনাই রে, যাই ঝামেলা সৃষ্টি করিস না, যেখান করছস অখান স্বীকার আইও, ভালা অইবো। মেম্বার, তুমি দেখা যার বড় চাপাচাপি শুরু করলা, হে? আমি যে জিনিস করছি না, এই জিনিস কেনে কইতাম আমি করছি? তুমি মেম্বার অত ভুলি গেছো, আমি কে কার লগে মাতরায়, বুঝছো? আমার আত অনেক লাম্বা, বুঝছো নি? অনেক মানুষর লগে আমার উঠা বসা, মাথাত রাখিও। আমার এখান কথা আছিল। এ বেটা গাঞ্জুরি, তোর কিতা কথা? যা ইখান থাকি উড়িয়া। এরে, ও মনাই, অত ফালাফালি করিও না। আমি মেম্বারর সামনে অত ফালাফালি চলতো নায়। এ মতই, তুই কিতা কইতে ক চাই? তিন চাইরটা দিন ধরি মেম্বার সাব, তারা খালি আমারে জিকাইবো, সুমনা কুন সময় ও রাস্তা বায়দি আয়, কুন সময় বাড়িত তনি বারায়। অতএব বুঝরা না নি, তারা জাগাত অততা তুকাতুকি করে সুমনারে লইয়া, নিশ্চয় তারা ই ঘটনা ঘটাইছে, তার সাক্ষী আমি নিজে। এ মতই ভাই, মিছা কথা একবারে মাতিলিবায়। আরো মেম্বার সাব, আপনার কিতা কাণ্ড জ্ঞান নাই নি? অউ গাঞ্জুরিরে আইনা বিচারো বওয়াই দিছো। এই আস্তে মাত, আস্তে মাত। আমি গাঞ্জা খাইলেও, বুঝছত নি? আমি আমার নিজের ক্ষতি করি, মানুষের ক্ষতি করি না। হুন, অ তোর মনাইয়ে, মনাইয়ে 500 টেকা আমারে যাচ্ছে বে, সুমনারে আইনা আনতাম। আমি অমানুষ নায়, অমানুষ নায়, তুমরার লাখান অমানুষ নায়। আমি মানুষ। হুনছো নি মেম্বার? ই কাম মনাইয়েও ঘটাইছে। অউ মতই যেখান কর অখানও হাছা। কম মাত রে বা, এমন এক মানষর কথা বিশ্বাস কররা। এ বেটা দিনে সবরে খাইয়া টাল থাকে, বুঝছো? ডেম মাল খাইয়া থাকিয়া। এমন এক মানষর কথা বিশ্বাস কররা তুমি তাই। কুনু গাঞ্জুরি, কুনু নিশারি মানষে যদি মাতে, ইতা মাত কথার মাঝে কুনু মূল্য নাই, বুঝছো? এই, আমি নিশাখুর নায় নি? আমি নিশাখুর। তুই তো অইলে বেটা আস্তা একটা জানোয়ার, জানোয়ার, তোর চেয়ে জানোয়ার বালা। হুন, তোর বিচার যদি আমরার সমাজে করে না, কুনু আইনে করে না, আমি তোর বিচার করমু। আমার আতে তোরে খুন করি জেলো যাইমু। তুমি ঠিক কথা কইছো মতই ভাই। আইনে যদি ই জানোয়ারর বিচার করতে না পারে, তে আমি তুমার লগে আছি। আমরা দুইওজনে মিলিয়া ই জানোয়ারর বিচার করমু। অত গরম অইলে অইতো নায়, তুমিতাইন কেউ বিচার করা লাগতো নায়। বিচার আমি করমু, আমি পুলিশরে কল দিছি। ই জানোয়ারর বিচার করতে অইলে আইনে করবো। কেনে তুমি মারিয়া দোষী অইতায়? মেম্বার, আমার কথা বিশ্বাস করউক্কা, আমি কিন্তু নির্দোষ, বুঝছইন নি? ইতা আমারে ফাঁসাইরা, কিন্তু সবটি মিলিয়া কই গেছইন আমারে ফাঁসাইতা করি। ইখানো কেনে পুলিশ আনরা আপনারা? ও মনাই, তুমার সুর পাল্টি গেল কেনে? তুমার নানাইন্তর কথা হুনতে অখন গুর্দায় কাঁপের নায় নি? এরে, মুখর কথা অইতো নায়। তুমারে পুলিশো নিবো, পুলিশো নিয়া কোর্টো যাইবায়, এর বাদে মনো করো মেডিকেল রিপোর্ট বারইবো, তার বাদে অইবো প্রমাণিত কে দোষী আর কে নির্দোষী, বুঝছো নি? আর তুমি নু কইলায় আত উপরেদি, ডাকাইত অকলর আত থাকে উপরেদি, আর আমি যে মেম্বার আছি, আমার আত কিতা উপরেদি নায় নি, নিচেদি নি? এরে বা, তে আর আমি যাইয়ার গি। অউ আমার ভাইয়ে বিদেশ থাকি ফোন দিরা নানি, আমার আম্মায় মাততা, আর পুলিশ আইলে নানি অউ মনাই ভাইরে ধরাইয়া দিলাইও। তুমার ভাইয়ে বিদেশ থাকি ফোন দিছইন নানি, তুমার মার লগে মাততায়, মাতবায় তে। অপরাধীর লগে থাকলে অপরাধ করো আর না করো, তে তুমি দোষী। মেম্বার, আমি কইতাম চাইরাম, আমার ফুড়ির ইজ্জত যেহেতু ফিরিয়া পাইতাম নায়, ইতা জানোয়ার অকলর কঠিন বিচার চাই মেম্বার। মন্তাজ, তুমি চিন্তা করিও না, ইতার বিচার এমনে অইবো। অখনকুর আইন খুব কড়া, বুঝছো নি? ইতার যাবজ্জীবন জেল অইবো, আর নাইলে ফাঁসি অইতো পারে। ফাঁসি অইতো ইতা জানোয়ার অকলতর, কারণ ইতা জানোয়ারর কারণে মা বইনর ইজ্জত নষ্ট অয়। আর মেম্বার, ফুড়িন্তর মুখ লুকাইয়া রাখলে অইতো নায়, তারার মুখ খুলিয়া দিতে অইবো, যাতে তারা প্রতিবাদ করতে পারে। অয় আব্বা, আমি যুদি ডরাইয়া মুখ বন্ধ করিলিতাম, তাইলে মনাই মিয়া ছাড় পাইলো নে, ছাড় পাইয়া আমরার মতন মা বইনর ইজ্জত নষ্ট করলো নে। অয় গো বইন সুমনা, তুই হাছা কথা কইছস। অন্যায়র বিরুদ্ধে প্রতিবাদ করা অইলো আসল কাজ। এ মতই ভাই, তুমি ঠিক কথা কইছো। আমিও আজকে থাকি আমার বইনর বডিগার্ড অইয়া লাগলাম। আর যুদি কুনু জানোয়ারে আজকের পর থাকি আমার বইনর মুখায় চায়, তে তার চউখ খুলিয়া আমি কুত্তা বিলাই দি খাওয়াইমু। আমরা সমাজ থাকি ধর্ষণ দূর করতে অইবো, আর ধর্ষণর কুনু আসামি পাইলে আইনর আওতাত তুলিয়া দেওয়া লাগবো। অপরাধী যত বড় ক্ষমতাবান আর প্রভাবশালী অউক না কেনে, আইনর ঊর্ধ্বে কুন্তাও নাই। আমরা হকল সচেতন অইতাম অইবো, যাতে আমার ফুড়ির লাখান আর কুনু গরিবর ফুড়ির ইজ্জত নষ্ট না অয়। আমি আর কানতাম নায়, মাথা উচা করি বাঁচমু, আর সমাজরে দেখাইমু ফুড়িন দুর্বল নায়। ওই, জয় হোক সত্যর, আর ধ্বংস হোক সব অপরাধী। ও পুলিশর গাড়িয়ে ডাকো, তাড়াতাড়ি, তাড়াতাড়ি।